그 다음에 한 계단 올라서서 보면 이게 좀 나아지고 했지. 그러면 끝에 가서 어떻게 인간다움의 삶을 딱 살았을 때 그때 생명체로 안 태어나는 거야. 그러니까 해탈을 먼저 생각하지 말고 죽어서만 해탈한다. 이게 해탈이 아니라 이게 꼭 죽어서 해탈이라고 하지 말라고. 그러면 이같이 봤을 때 10년 전에와 지금과 여러분의 마음을 비교해봐. 이게 해탈의 개념이라니까. 그러니까 이런 논리가 아니라 그냥 죽어서 선업을 지으면 해탈해. 이거는 굉장히 잘못된 말이야. 이체 맞지도 않는 말이고.